형은 뭘 싫어하죠? 뭐 싫어하지? JK 불쾌한 노이즈. 소음을 싫어한다. 소음 맞아요. 시끄러운 거 싫어요. 에게 손대선 안 돼 절대 하지만 이끌리지 난 아플수록 널 원해 이게 너에게자 행배야 여행도 가고 시장도 가고 노래도 해보고 도시도 먹고 아래도 먹고 생선도 잡고 임마 닭갈비도 먹고 이 자식아 어디 졌습니까? 자 얘들아